오늘은 변종우 수필가님의 수필선에서 주천강의 봄과 장갑을 낭독해드리겠습니다. 구독과 좋아요, 알람 설정 부탁드립니다. 주천강의 봄, 변종호. 길게 뻗었던 강이 뒤척인다. 기지개를 켜며 깨어나는 소리는 조용하고 낮지만 그 울림은 크다. 수많은 생명을 품안고 흐르는 강. 내 고향의 봄은 두꺼운 얼음장 밑으로 먼저 찾아든다. 아직은 따스한 햇볕이 내리쬐는 것도 춘풍이 부는 것도 아니건만 배앓이 하는 아이 배를 문지르는 엄마의 손길처럼 얼음장을 살살 비비며 온다. 좋아도 좋은 척 싫어도 싫은 척 하지 않는 내 승쟁이 강은 그렇게 봄을 반긴다. 이즘 눈으로 보기에 멀쩡한 얼음판이라고 냉큼 올라서면 낭패보기 십상이다. 물살에 결대로 녹아버린 얼음장은 이미 잔뜩 골병이 들어있기 때문이다. 땅을 부풀게 하는 봄은 생명 탄생의 서막이요. 목숨을 이어가는 생명체에 활력을 넣는 계절이다. 잠자던 물고기도 몸을 풀고 돌 밑에 숨어있던 다슬기도 고개를 내미는 시기다. 물고기의 먹이가 될 이끼로 도배한 돌들도 물고기 떼를 기다리며 달뜬 가슴이 되곤 한다. 내 유년의 주천강은 안팎으로 분주했다. 젠 걸음으로 뛰어다니는 물새소리가 요란할 즈음이면 마냥 평화로웠던 물속도 예사롭지 않았다. 날돌의 잠자리 유충이 생존 경쟁에 뛰어들어 덩치를 키우고 산란을 앞둔 꺽지 퉁사리 등 물고기의 사랑놀이로 강물이 후끈 달아오르곤 했다. 해걸음이면 마을과 강은 온통 노을해졌고 강에서 치러지는 피라미드의 반짝거리는 합동 공연은 장관이었다. 피라미가 힘차게 뛰어오르는 건 혼인 비행을 하는 하루살이를 낚아채기 위해서다. 달려드는 성미 급한 주천강을 가로막고 찬찬히 돌아가라며 으르고 타이르던 설구산은 강기슭 군데군데 철쭉꽃 무리로 지장해 멋들어지게 물 그림자를 띄우곤 했다. 몇 해 전 봄이 물드는 고향을 찾아갔다. 구비도는 물길을 따라 소풍을 가고 동네 안악들이 출염해 철력하던 오래된 자드막길은 종족 없이 사라지고 산 허리를 드러낸 시커먼 아스팔트 길이 안내했다. 그런 인관의 길과는 상관없이 주천강은 무심하게 흘러간다. 유량이 적어 더없이 유순해 보이지만 그래도 강을 들여다보니 꺽지가 있던 곳에는 꺽지가, 다슬기가 있던 곳에는 다슬기가, 얼음치기가 있던 곳에는 얼음치기가 논일고 있다. 예나 지금이나 흘러가는 물길은 그대로인데 세상과 거기에 잠시 얹혀 살다 사라지는 사람만 변하는 것 같다. 강의 윤술은 오래 봐야 멋지고 제잘되는 여울 소리는 귀를 활짝 열어야 제대로 느낄 수가 있다. 여울의 노래도 얼핏 들으면 비슷하지만
귀 기울여 들어보면 수시로 화음이 달라진다. 그 미세한 울림의 변화는 강에 흠뻑 빠진 사람만이 느낄 수 있다. 때로는 거칠게 달려드는 엄둔천 버붕천을 부모하는 주천강에 댄 여울은 강바닥에 벌러덩 들어놓은 너럭바위를 수만 년 동안 문지르고 다듬어 천연기념물 요소남을 만들어 놓기도 했다. 그런 주천강은 평창강과 합류의 서강으로 흘러가다 소에서 한숨 돌리고 산허리 따라 굽이굽이 돌아 한강이라는 이름으로 서해에 안긴다. 강은 생명의 근원이자 생육의 터전이며 긴 소통의 장이다. 자연에 안기고픈 사람을 품는 화합의 표상이기에 반드시 지켜야 할 보고이다. 이는 배타적이거나 탐만 하고 노상 서두르는 인간이 본받아야 할 덕목이다. 적조한 겨울 강보다 숱한 생명에게 몸을 내주는 봉강에 마음이 끌린다. 멈춘 듯 넓고 깊게 흐르는 강보다 제잘거리며 노래하는 여울이 더 좋다. 잠시 머뭇거려도 강은 흘러가야 한다. 그런 강으로 사계가 오고 간다. 사람마저 자연의 일부로 만드는 강의 유혹을 마음의 상처가 깊은 사람일수록 뿌리치기가 어렵다. 이토록 봄이 물든 주천강에 집착하는 이유는 성정 고운대 어머니와 똑 닮았기 때문이다. 오직 아버지 없는 자식들을 위해 모든 걸 내주고 평소의 원처럼 자리 보존 없이 떠나셨다. 외로움도 슬픔도 주천강에 흘려보내셨던 어머니의 유택은 고향은 아니지만 맑은 저수지를 내려다볼 수 있는 곳에 있다. 강의 본질은 나눔이며 포용이다. 예전에는 사람이 참 따뜻하다는 이야기를 많이 들었는데 갈수록 이기적이고 아집을 부리는 나를 발견한다. 아찔하다. 내 안에 고여있던 강물이 마른 증거다. 그런 내가 묘하게도 잠시 흘러가는 강물에 마음을 내려놓는 자연과의 교감만으로 다시 세상을 살아낼 힘과 평정을 얻기 때문이다. 고로 갈구한다. 강과 더불어 사는 내일을. 장갑. 마주치면 가슴이 먹먹해지고 목을 때가 뻐근해지는 물건이 있다. 수없이 마주쳐도 느낌이 같다면 분명 가슴 깊이 그리워하는 사람이 있게 마련이다. 어머니와 장갑. 찬물에 손 넣는 날이 많은 늦가을이면 내 엄지 손톱 양옆이 갈라진다. 수시로 핸드크림을 바르며 관리해도 아물지 않고 아파오면 나보다 몇 곱절은 더 심했던 50여 년 전의 어머니가 보인다. 2살 때 집을 등진 아버지, 머리가 커 집을 떠난 형들, 이런저런 연유로 모두 떠난 큰 집에는 41에 낳은 약골인 나와 어머니만 덩그마니 남았다. 맨손으로 가을 거지를 끝낸 어머니의 손마디마디는 쩍쩍 벌어져 벌건 속살을 내보였다. 홀로 비알밭에 짓는 강냉이 농사만도 힘겨운데 산에서 땔감을 해 나르고 끝이 보이지 않는 집안일로 손은 거칠 대로 거칠어졌었다.
갈라진 어머니의 손을 보면 마음이 너무 아팠다. 하지만 10살도 안 된 내가 할 수 있는 것은 소나무 송진을 따다 아궁이 불에 녹여 벌어진 손마디에 밀어놓고 창호지를 붙여드리는 것뿐이었다. 아버지 없이 자라는 내가 가엾다고 이불 속에서 껴안고 도닥이던 손길로 이불이며 내 속옷은 군데군데 송진꽃이 피기도 했었다. 김장을 하는 날이면 어머니의 고통은 극에 달했다. 갈라진 손가락 마디 사이로 맵고 짠 양념이 들어갔으니 얼마나 따갑고 화끈거렸을까. 그날은 밤새 방문 여닫히는 소리를 잠결에 들어야 했다. 나는 평생 장갑을 낀 어머니 손을 보지 못했다. 그래서 지금도 어머니의 손만 떠올리면 슬퍼진다. 하얀 면장갑. 차에 두고 매일 만져보는 하얀 장갑이 있다. 보관한 지 700여일이 지났다. 남들이 알면 참 별난 사람이라 할 일이다. 혈육은 아니었지만 15 나이 차에 10여 년 동안 깊은 정이 들었다. 수필 공부를 함께 하면서 어머니 없이 자란 당신과 아버지 없이 성장한 나의 아픈 과거를 그를 통해 교감하면서 동병상련으로 지내다 보니 친동기간보다 더 살뜰히 챙기는 사이가 되었다. 늙는다는 것은 몸도 마음도 굳어지는 병이라고 늘 말씀하시던 당신은 화장실에 가 있는 시간이 길어지고 오줌발이 약해져도 나이가 들어 그런 줄 알았다. 그분께서 갑자기 병세가 위중해지고 2번째 문병 갔을 때는 이미 얼굴조차 몰라볼 정도였다. 서울에 있는 큰 병원으로 가신 지 채 한 달이 안 돼 차디찬 버스 바닥에 홀로 누워 살던 집을 둘러보고 목련공원으로 가셨다. 어머니 사후의 가장 큰 고통이었다. 고인을 위해 아무것도 할 수 없는 무력감이 더 힘들게 했다. 마지막 가시는 길, 운구를 위해 장갑을 받았다. 선과 악이 공존하는 부끄러운 내 손을 가리기 위해 하얀 면장갑을 꼈다. 당신의 관을 들고 채 38자국도 안 되는 거리를 걸으며 수없이 되뇌었다. 선생님이 제게 주신 정 절대 잊지 않겠습니다. 돌아서기 전 장갑을 낀 손으로 당신이 누운 관을 한 번 쓰다듬었다. 내 차 운전석 문자 포켓에는 그 장갑이 들어있다. 그분의 마지막 채취가 남아있기에 빨면 날아갈까봐 때가 끼었어도 그대로 보관한다. 앞으로도 그럴 것이다. 사랑했던 사람이 다시는 올 수 없는 길을 떠나면 채취가 남아있는 물건이나 그분이 필요로 했던 것들이 생생한 영상으로 남아있어 더없이 소중하게 느껴지게 된다. 타자에게는 비록 하찮은 물건이지만